안녕하세요. 밤토끼입니다. 어, 오늘 영상은 제가 그동안 채널에 올렸던 단편들을 조금 묶어봤어요. 짧은 단편들을 조금 긴 호흡으로 들으시면서 편하게 잠들 수 있을까 하는 생각에 한번 준비해봤습니다. 타임라인에 챕터 나눠뒀으니까 편하게 들으셨으면 좋겠습니다. 그럼 시작할게요. 아침은 서서히 그러나 어김없이 찾아왔다. 창문 사이로 희끄무레한 빛이 번져들었고 차가운 바람이 스며들며 커튼을 흔들었다. 방 안은 여전히 똑같았다. 어제와 다르지 않은 가구, 수없이 스쳐온 벽의 얼룩, 늘 같은 자리에 놓인 책과 종이들. 그러나 그 익숙함이 오히려 그를 지치게 했다. 그는 천천히 몸을 일으켰다. 손가락 사이로 스며드는 피곤, 어제의 흔적이 여전히 묻은 것 같은 몸. 그는 깊게 숨을 들이쉬었다. 그 숨결 속에서는 어제와 다르지 않은 맛이 느껴졌다. 식탁 위에는 오늘도 빵과 차가 있었다. 아내는 무표정한 손길로 잼을 바르고 아이들은 졸린 눈으로 빵을 베어 물었다. 말은 없었다. 사소한 안부조차 오가지가 않았다. 그는 빵을 천천히 씹어 삼켰다. 입안에서 빵은 부서지고 흩어졌지만 그 과정마저 무의미하게 느껴졌다. 먹는다는 행위조차 단조로움의 일부일 뿐이었다. 그는 마음속으로 물었다. 산다는 건 결국 이런 반복일까? 오늘도 어제와 같고 내일도 오늘과 같다면 그 차이는 어디에 있는 걸까? 거리로 나서자 소란이 귀를 채웠다. 어린아이들은 웃으며 달리는 놀이를 하고 장사꾼들은 흥정을 하며 목청을 높였다. 어디에선가 말이 우는 소리가 들렸고 병사들의 군합발 소리가 돌길에 메아리 쳤다. 그 모두가 살아가는 듯 보였다. 누구나 무엇을 향해 움직이고 있었다. 그러나 그는 그 활기 속에서 이상하게도 더욱 고독해졌다. 그는 생각했다. 저 아이들은 지금 이 순간이 즐겁겠지. 장사꾼은 돈을 벌고 병사들은 명령을 따른다. 그럼 나는 왜 이 속에서 이렇게 홀로 서 있는 걸까? 사람들 틈에 있었지만 그는 그들과 함께이지 않았다. 마치 유리병 너머에서 세상을 구경하는 사람처럼 그들의 열기와 웃음은 닿지 않았고 그의 고독은 오히려 더 선명해졌다. 도서관에 들어서자 공기가 달라졌다. 묵직한 책 냄새가 그를 감쌌다. 커튼 사이로 스며드는 햇빛이 책장에 부서지고 그 빛 속에서 먼지가 흩날리며 마치 시간이
눈앞의 모습을 드러내는 것 같았다. 그는 책을 집어들었다. 철학자의 무거운 글, 시인의 단상, 의사의 기록. 한 줄 한 줄은 분명 의미가 있었으나 그에게는 공허한 메아리처럼 흘러갔다. 그는 책장을 덮으며 중얼거렸다. 산다는 것은 도대체 무엇일까? 그의 머릿속을 스치는 단어들, 기쁨, 고통, 의무, 무의미. 그러나 어느 것도 정확한 대답이 되지는 못했다. 그는 잠시 창밖을 바라보았다. 햇살에 드러난 먼지 입자들. 그것들은 목적이 없이 흩날리고 있었고 잠시 빛에 머물다가 사라졌다. 그는 문득 자신의 삶도 저 먼지와 다르지 않은 건 아닐까 생각했다. 해가 기울 무렵 그는 천천히 집으로 돌아왔다. 거리는 낮의 소란을 잃고 묘한 정적이 스며 있었다. 길게 들이운 그림자 속에서 사람들의 걸음은 무겁게 이어졌다. 그는 골목 모퉁이에 잠시 멈추어 섰다. 저마다 가정이 있고 저마다 삶이 있을 텐데 그 삶 속에서 과연 의미가 있는 걸까? 사람들이 매일 되풀이하는 웃음과 대화, 다툼, 그리고 화해. 그 모든 것이 끝내 무엇을 남길 수 있을까? 그는 끝내 걸음을 옮겼다. 집의 문을 열자 익숙한 방이 그를 맞이했다. 식탁과 의자, 그리고 가족. 무엇보다 강한 침묵. 모두가 그대로 있었지만 그의 마음에는 알 수 없는 허무가 더욱 깊게 드리워졌다. 밤이 되자 그는 불을 끄고 침대에 누웠다. 눈을 감았지만 잠은 쉽게 오지가 않았다. 온종일 되풀이된 질문, 그 질문이 다시 머릿속에 떠올랐다. 살아간다는 것은 결국 무엇일까? 그는 대답을 찾지 못했다. 햇살이 강가를 환히 비추고 있었다. 여름의 한낮, 풀벌레 소리가 풀숲을 흔들며 퍼져나갔다. 그는 친구들과 함께 강둑을 달리고 있었다. 젊은 몸은 가벼웠고 숨소리마저 살아있다는 기쁨으로 가득했다. 물결은 번쩍이며 그들을 비추었고 웃음은 끝없이 터져나와 공기를 가득 메웠다. 그 순간만큼은 모든 근심이 사라지는 것 같았다. 삶의 무게, 가난의 고단함, 내일에 대한 불안, 그 모든 것이 한순간에 물 위로 흩어져 사라지는 것 같았다. 그는 자신이 마치 세상의 주인이 된 것 같았다. 그 순간 그의 젊음은 더없이 뜨겁게 타올랐다. 그러나 그 웃음 사이사이 그의 마음속에 종종 알 수 없는 공허가 스며들고 있었다. 친구들이 떠드는 소리가 멀리 메아리처럼 울려 퍼질 때면
그는 홀로 떨어져 있는 것 같은 고립감을 느꼈다. 왜 이렇게 밝은 햇빛 속에서도 내 마음은 여전히 그림자를 들이우는 걸까? 그는 물속에 비친 자신의 얼굴을 내려다보았다. 젊음은 분명 빛나고 있었으나 그 눈빛 속에는 말로 설명할 수 없는 불안이 숨어 있었다. 그 불안은 잠깐의 파문처럼 일렁이며 다시금 그의 가슴 깊숙이 내려앉았다. 저녁이 되자 마을 잔치가 열렸다. 등불이 가득 매달려 정원은 별빛처럼 환했다. 바이올린 소리가 들렸고 춤추는 발걸음들이 흙바닥을 울렸다. 그는 술잔을 들고 웃음을 지으며 사람들 속에 섞였다. 그리고 그곳에서 한 소녀를 보았다. 하얀 드레스를 입고 부드럽게 미소를 짓는 얼굴. 그녀의 눈길이 잠시 그의 시선을 붙잡았다. 그 순간 그의 가슴은 요동쳤다. 마치 세상이 멈추었고 오직 그녀의 미소만이 존재하는 것 같았다. 잠깐이라도 손길이 스칠 때면 삶 전체가 빛으로 번져나가는 것 같았다. 그는 그 순간을 영원히 붙잡고 싶었다. 단 한순간이었지만 그 순간은 그의 청춘 전체를 비추는 것 같았다. 그러나 그 기쁨은 오래가지 않았다. 그녀의 웃음은 곧 다른 이에게 향했고 그의 곁에는 공허함만이 남았다. 군중 속에서 사람들은 여전히 웃고 춤을 추고 있었지만 그는 그들 사이에서 홀로 떨어져 있는 것 같았다. 이토록 뜨거운 순간이 이토록 빠르게 식어버릴 줄이야. 그는 술잔을 내려놓고 사람들의 환호 속을 빠져나왔다. 발걸음은 무겁고 마음은 비어 있었다. 잔시의 등불은 여전히 밝았으나 그 빛은 더 이상 그의 눈에 들어오지가 않았다. 등불 아래 흔들리는 그림자조차 그에게는 차갑고 낯설게만 다가왔다. 밤길을 홀로 걸으며 그는 생각했다. 나의 젊음은 이렇게도 눈부시지만 그 눈부심 때문에 더 빨리 꺼져버리는 건 아닐까. 웃음은 메아리처럼 금세 사라지고 사랑은 손가락 사이로 빠져나가며 기쁨은 모래처럼 흩어져 버린다. 그의 그림자가 달빛 아래 길게 드리워졌다. 별빛은 머리 위에서 반짝였으나 그 빛은 멀고 차갑고 닿을 수가 없었다. 그는 하늘을 올려다보며 스스로에게 속삭였다. 산다는 것은 기쁨과 슬픔이 동시에 깃드는 일. 나의 젊음은 눈부시게 빛나지만 그 안에는 이미 그림자가 자라고 있었다. 아침 햇살이 창문을 스쳤다. 그 빛은 분명 따스했으나 그의 가슴에는 온기가 스며들지 않았다. 눈을 떴을 때 그는 이미 알았다. 오늘 역시 어제와 크게 다르지 않을 거라는 것을.
그는 몸을 일으켜 거울 앞에 섰다. 낯익은 얼굴, 피곤이 스며있는 눈, 다소 푸석해진 뺨과 얇아진 입술. 거울은 사실을 숨기지 않았다. 그는 거울 속 자신을 오래 바라보다 문득 중얼거렸다. 이 얼굴은 누구의 것일까? 나는 이렇게 살아가고 있지만 과연 내가 내 삶의 주인일까? 거리를 걸으며 그는 사람들의 얼굴을 바라보았다. 수많은 얼굴들이 스쳐갔다. 웃는 얼굴, 무표정한 얼굴, 분노로 굳은 얼굴. 그는 그 얼굴들 하나하나가 자신과 같은 질문을 안고 있진 않을까 생각했다. 저 사람도 아침마다 거울 앞에서 자신의 얼굴을 낯설게 바라보는 건 아닐까. 웃음은 짓고 있지만 마음속은 무너져 내리는 건 아닐까. 그는 사람들 틈에서 더욱 외로워졌다. 모두가 살아가고 있지만 모두가 어쩌면 제각기 다른 고독 속에 잠겨 있는 것 같았다. 어느 날 저녁 그는 홀로 방 안에서 책을 펼쳤다. 활자는 똑바로 서 있었으나 그의 마음에는 들어오지가 않았다. 그는 그 책을 덮고 방 한가운데 앉아 있었다. 방은 고요했고 시계의 초침 소리만이 공간을 가르고 있었다. 그는 그 소리를 따라가며 생각했다. 시간은 멈추지 않는다. 그러나 내 삶은 어디로 흘러가는가? 내일도 오늘 같다면 나는 무엇을 위해 살아야 하는가? 그의 머릿속은 점점 어두워졌다. 생각은 깊어질수록 무거워졌고 무거워질수록 길을 잃었다. 며칠 뒤 그는 술집에서 또 다른 이와 마주 앉게 되었다. 그 지인은 거칠게 웃으면서 말을 이어나갔다. 인생은 결국 술 한 잔이야. 쓰지만 삼켜야 되고 달콤해도 오래가지 않지. 사람들은 웃었지만 그 웃음 뒤에 번진 허무는 숨길 수가 없었다. 그는 웃는 얼굴들 사이에서 더욱 고립감을 느꼈다. 그날 밤 그는 공원 벤치에 홀로 앉았다. 찬바람이 옷자락을 스쳤다. 멀리서 들려오는 웃음소리, 낯선 개의 짖음, 바람에 흔들리는 나뭇잎 소리. 그는 어둠을 응시했다. 도시의 불빛은 멀리 희미하게 반짝였지만 그의 마음속은 어둠이 더 짙어졌다. 그리고 그는 자신에게 물었다. 나는 왜 이렇게 외로울까? 사람들 틈에 있어도, 책 속에 있어도, 웃음과 대화 속에 있어도 왜 난 언제나 혼자일까? 집으로 돌아온 그는 창문을 열었다. 밤하늘에 별이 드문드문 박혀 있었고 별빛은 멀고 차갑고 도달할 수가 없었다. 그는 오랫도록 하늘을 바라보다가 작게 웃었다. 저 별들도 혼자 있구나. 서로 빛을 보내지만 결국은 끝없는 거리를 두고 서 있구나.
그는 자신과 별들을 겹쳐보았다. 아마 인간도 다르지 않겠지. 서로가 곁에 있는 것 같지만 결국 각자의 고독 속에서 살아가는 존재일 뿐. 그는 침대에 몸을 눕혔지만 잠은 또 오지가 않았다. 고독은 그림자처럼 그의 곁을 지켰다. 아무리 눈을 감아도, 아무리 이불을 당겨도 그 고독은 지워지지가 않았다. 그리고 그는 마침내 속으로 중얼거렸다. 산다는 건 결국 고독을 안고 사는 일이구나. 우리는 서로의 고독을 채워줄 수도 없고 다만 곁을 스쳐 지나가는 것일 뿐. 그럼에도 불구하고 우리는 살아가야 한다. 아침은 또다시 찾아왔다. 창문 너머로 흰 빛이 스며들고 거리에는 발자국 소리와 마차의 바퀴 소리가 이어졌다. 늘 반복되는 풍경, 늘 되풀이되는 소리. 그는 침대에서 천천히 몸을 일으켰다. 어제와 다르지 않은 얼굴이 거울에 비쳤다. 눈가에는 깊은 그늘이 드리워져 있었고 입술은 말라 있었다. 그는 거울 속 자신을 바라보며 생각했다. 나는 이렇게 하루를 시작하고 또 이렇게 하루를 끝내겠지. 이 반복 속에 과연 어떤 의미가 숨어 있을까? 그는 도서관으로 향했다. 도서관은 여전히 고요했고 뜨거운 책 냄새와 공기가 가득 채우고 있었다. 커튼 사이로 들어온 햇살은 책등에 부서지고 여전히 그 빛 속에서 먼지가 천천히 흩날리고 있었다. 그는 철학자의 글을 읽었다. 삶은 이성과 목적 속에서 이행될 수 있다. 그러나 그는 곧 책장을 덮었다. 그 문장이 공허하게만 느껴졌기 때문이다. 이번에 그는 시인의 단편을 펼쳤다. 짧은 구절 속에 사랑과 슬픔이 뒤섞여 있었다. 그러나 그것조차 순간적인 번쩍임에 불과했다. 그는 오래 앉아 책장을 넘겼다. 역사는 영웅을 기록했지만 그 영웅들의 이름조차 세월에 바래져 희미해졌다. 의사는 생명을 기록했지만 그 기록들 또한 결국 죽음으로 끝났다. 그는 속으로 말했다. 삶은 정의 속에 갇히지 않고 노래 속에 담기지 않고 기록 속에서도 붙잡히지가 않는다. 그렇다면 내 삶은 어디에 있는가? 저녁 무렵 그는 공원으로 나섰다. 사람들이 모여 있었고 바람은 느리게 불고 있었다. 어린아이들은 잔디밭에서 달리기 놀이를 하고 젊은 이녀는 손을 꼭 잡은 채 속삭였다. 한 노인은 지팡이에 의지해 천천히 걷고 있었다. 그는 그 모든 광경들을 오랫동안 바라보았다. 웃음은 빛났으나 그 웃음의 이면에는 이미 그림자가 드리워져 있었다. 사랑은 언젠가 식고 젊음은 늙음으로 바뀌고 웃음은 언젠가 눈물로 이어지고 있었다. 그는 가슴 깊이 저릿한 감정을 느꼈다.
삶은 이렇게 덧없는데 사람들은 왜 이렇게 간절히 붙잡으려 하는 걸까? 사라질 것을 알면서도 사랑하고 끝낼 것을 알면서도 소중히 여기는 것. 바로 그 아이러니가 삶의 본질일까? 밤이 되어 그는 집으로 돌아왔다. 창가에 앉아 어둠을 한참 바라보았다. 가로등 불빛은 흔들리고 있었고 멀리서 들려오는 소리는 희미했다. 삶은 아이러니로 가득하다. 삶은 더욱 공허해질 것이다. 그는 창문을 열고 밤하늘을 올려다보았다. 별빛은 드문드문 흩어지고 있었고 그 별들은 서로에게 닿지 못한 채 끝없는 거리를 사이에 두고 있었다. 그는 또 한 번 속으로 웃었다. 인간도 별과 다르지가 않다. 곁에 있는 듯 보이지만 결국은 각자의 고독 속에 흩어져 살아가는 존재. 그가 침대에 몸을 눕혔을 때 여전히 답을 찾지 못했다. 하지만 이번에는 조금 달랐다. 그 대답 없음이 곧 하나의 대답처럼 느껴졌다. 삶은 여전히 설명되지 않았지만 삶은 여전히 흐르고 있었다. 하루가 끝나면 또 하루가 오고 사람들은 웃고 울며 다시 살아간다. 그는 천천히 눈을 감으며 생각했다. 산다는 것은 어쩌면 답을 찾는 일이 아니라 답 없는 길을 끝까지 걸어가는 것일지도 모르겠다. 그는 알았다. 삶은 아직 끝나지 않았음을. 그 질문은 여전히 남아 있었고 내일도 그 다음 날도 그의 삶 끝까지 그를 따라다닐 거라는 것을. 라프테프는 창가에 앉아 있었다. 거리는 분주했지만 그의 가슴은 무겁고 고요했다. 아버지가 남겨준 상점과 저택, 풍족한 생활은 세상 사람들이 부러워하는 것이었다. 하지만 그에게는 그것이 아무런 기쁨도 되지가 않았다. 돈은 쌓여 있었고 생활은 보장되었다. 그러나 매일이 같은 하루였고 매 순간이 무의미하게 흘러갔다. 그의 나이는 이미 청춘을 지나고 있었고 그는 스스로가 점점 삶의 가장자리로 밀려나고 있음을 느꼈다. 어디로 가야 하는지 알 수가 없었고 무엇을 원하고 있는지도 알지 못했다. 그저 막막한 공허 속에서 그는 자신을 붙잡아줄 무언가를 찾고 있었다. 그가 소피아 페도로브나를 처음 만난 것은 한 모임에서였다. 사람들은 술잔을 기울이며 이야기를 나누었지만 라프테프의 시선은 단번에 그녀에게 고정되었다. 그녀의 얼굴은 화려하진 않았으나 눈빛에는 흔들림이 없는 단단함이 있었다. 말을 아끼는 태도는 차분했고 그 안에는 알 수 없는 힘이 있었다.
짧은 순간이었지만 그 만남은 그에게 깊은 흔적을 남겼다. 그는 돌아오는 길에도 그날 밤에도 그녀의 얼굴이 떠올랐다. 그리고 알 수 없는 갈망에 사로잡혔다. 그 감정은 사랑이라 부르기에는 불확실했고 그렇다고 단순한 호기심이라고 하기엔 너무나 무거웠다. 그는 자신을 이해하지 못한 채 그녀를 다시 보고 싶다는 충동에 휘말렸다. 그는 곧 그녀가 있는 집을 찾았다. 방은 조용했고 공기는 정갈했다. 그녀는 차를 내어주며 담담히 앉아 있었다. 눈길은 오래 머물지 않았고 그녀의 태도는 친절했으나 일정한 거리를 두고 있었다. 그는 그 거리를 견딜 수가 없었다. 그녀는 그를 밀어내지도 않았지만 가까이 두지도 않았다. 그의 존재는 방 안의 공기처럼 있어도 없는 듯 희미했다. 어느 날 그는 결국 서툴게 입을 열었다. 소피아 페도로브나, 당신과 함께라면 제 삶이 달라질 것 같습니다. 제게 답답하고 공허한 이 세상 속에서 당신은 유일한 구원이 되어줄 수 있지 않겠습니까? 그녀는 고개를 들어 그를 바라보았다. 눈빛은 차갑지도 따뜻하지도 않았다. 그저 흔들림 없는 담담함이었다. 왜 저를 택하신 거죠? 그는 대답하지 못했다. 왜 그녀여야 하는지 그는 자신도 알지 못했기 때문이다. 다만 그의 가슴은 불안한 불길처럼 뛰고 있었고 그는 이미 되돌릴 수 없는 길로 발을 디딘 듯했다. 그날 밤 그는 집으로 돌아와 뒤척였다. 방은 고요했지만 그의 생각은 멈추지 않았다. 그는 자신이 한 말을 곱씹었다. 그것이 사랑이었는지 집착이었는지 그는 알지 못했다. 나는 그녀를 사랑하는 걸까? 아니면 공허한 삶을 메우려고 허망한 시도를 하는 걸까? 그러나 대답은 없었다. 대신 그의 가슴은 여전히 뜨겁게 뛰었고 그는 자신이 곧 다시 그녀 앞에 서게 될 거라는 것을 알고 있었다. 며칠 뒤 그는 다시 그녀를 찾아갔다. 그의 얼굴은 창백했고 눈은 피곤했으나 결심만은 단단했다. 소피아 페도로브나, 저는 당신과 결혼하고 싶습니다. 충동이라면 기꺼이 그 충동에 제 삶을 맡기겠습니다. 방 안은 숨죽인 듯 조용했다. 벽시계의 초침 소리만이 길게 늘어졌다. 그 침묵은 그의 가슴을 짓누르며 흘러가는 시간이었다. 마침내 그녀가 천천히 고개를 들었다. 당신의 감정은 진실일 수 있겠죠. 하지만 그 진실이 저를 행복하게 해줄 거라고는 믿지 못하겠어요. 사랑 없는 결혼은 결국 우리 둘을 불행하게 만들 겁니다. 그녀의 목소리는 담담했으나 날카로운 칼날처럼 그의 마음을 베었다. 그는 숨을 고르며 고개를 숙였다. 그러나 곧 다시 고개를 들었을 땐 그의 눈빛은 이전보다 더 깊은 집착으로 번져 있었다. 그날 저녁 그는 홀로 거리를 걸었다. 가로등 불빛은 희미했고 사람들의 웃음소리는 멀리 흩어졌다.
바람은 차갑게 스쳤고 별빛은 차디차게 반짝였다. 그는 스스로에게 물었다. 나는 왜 이렇게까지 그녀에게 매달리는가? 사랑인지조차 알 수 없는 이 감정에 왜 내 삶 전체를 던지려고 하는가? 그러나 대답은 없었다. 그리고 그는 직감했다. 이 길은 이제 멈출 수 없다는 것을. 머지않아 돌이킬 수 없는 무언가가 자신과 그녀 사이에서 일어날 거라는 것을. 이 순간 그의 발걸음은 멈추었고 그의 그림자는 가로등 불빛 속에서 길게 드리워졌다. 바람은 더 차가워졌고 그의 가슴은 더 뜨겁게 불타올랐다. 앞으로 다가올 일들을 생각하자 그의 눈빛에는 두려움과 갈망이 동시에 깃들었다. 결혼식은 특별한 축제라 부르기 어려웠다. 몇몇 친척들과 지인들이 모여 잔을 기울였고 식탁 위에는 흔한 음식들이 놓여 있었다. 축하의 말들이 오갔으나 그 말조차 형식처럼 흘러왔다. 라프테프는 손에 잔을 쥐고 있었지만 그 잔을 들어 올릴 힘조차 없었다. 그의 눈은 사람들의 얼굴 위로 떠돌다가 결국 소피아에게 멈추었다. 흰 드레스를 입고 있던 그녀는 여전히 차분했고 웃음조차 억지로 지은 듯 미약했다. 그녀의 눈빛은 어딘가 멀리 떨어진 곳을 바라보는 듯했다. 라프테프는 속으로 중얼거렸다. 이제 그녀는 나의 아내다. 그러나 왜 이렇게 멀리 있는 것 같은가? 그날 밤, 방 안은 정갈했고 조용했다. 촛불은 바람에 흔들렸고 침대 곁 탁자 위의 꽃은 향기를 퍼뜨렸다. 라프테프는 말을 하려 했지만 입술이 쉽게 떨어지지가 않았다. 소피아는 긴 드레스를 벗고 의자에 걸어두었다. 그녀의 동작은 평온했지만 그 평온이 오히려 라프테프를 불안하게 만들었다. 그녀는 그를 바라보지도 않았다. 그녀의 시선은 창가에 머물러 있었고 달빛은 창문을 스쳐 방 안을 희미하게 물들였다. 그 밤은 서로의 숨결만이 존재했고 대화는 없었다. 라프테프는 옆에 누운 그녀가 여전히 자신과는 먼 곳에 있는 듯 느껴졌다. 며칠 뒤 두 사람의 결혼 생활은 한 집 안에서 시작되었다. 아침 식탁에는 빵과 차가 놓였고 식탁보는 언제나 깨끗하게 정리되어 있었다. 소피아는 조용히 차를 따랐고 라프테프는 신문을 펼쳤다. 신문 속 활자들은 그의 눈에 들어오지 않았고 대신 그녀의 손동작 하나하나가 마음을 붙잡았다. 오늘은 어디에 가실 생각입니까? 그가 물었다. 아버지를 뵈러 가야 합니다. 그 외엔 딱히. 그녀는 짧게 대답했고 다시 찻잔을 들어 올렸다. 그 대화는 길게 이어지지가 않았다. 서로의 마른 물 위에 던져진 돌처럼 금세 가라앉았다. 식탁 위의 공기는 고요했으나 그 고요 속에서 알 수 없는 차가움이 흘렀다. 라프테프는 그녀와 함께 있는 순간마다 자신이 외톨이가 된 듯한 감각에 사로잡혔다. 그녀는 그를 거부하진 않았지만 그렇다고 가까이 다가오지도 않았다. 그의 말은 그녀의 귀에 닿지 않는 듯 했고
그의 눈길은 그녀의 눈길을 끝내 붙잡지 못했다. 그는 밤마다 잠들지 못했다. 그녀의 곁에 누워 있었으나 그 곁은 마치 강 너머에 있는 듯 멀리 있었다. 그는 스스로에게 물었다. 나는 이제 결혼을 했다. 한데 결혼이란 왜 이토록 차가운 것인가? 사소한 갈등들이 일상의 틈에서 모습을 드러내기 시작했다. 라프테프는 늦게까지 집안의 회계 장부를 들여다보았고 그녀는 그의 곁에서 책을 읽었다. 그는 장부 속 숫자들에게 짜증을 냈고 그녀는 책의 한 구절에 미소를 지었다. 그 순간조차 서로의 세계는 달랐다. 어느 날 그는 불쑥 물었다. 소피아, 나와 함께 있는 게 즐겁습니까? 그녀는 놀란 듯 고개를 들어 그를 바라보았다. 잠시 침묵이 이어졌다. 마침내 그녀가 입을 열었다. 행복해질 수 있기를 바라죠. 그 애매한 대답은 그의 마음을 더욱 무겁게 짓눌렀다. 친척들이 찾아왔을 때도 두 사람은 여전히 어색했다. 사람들 앞에서 소피아는 차분한 미소를 지었으나 라프테프는 그 미소가 자신을 향한 것이 아님을 알았다. 친척들은 그에게 귓속말을 던졌다. 아내가 참 단정하네. 당신과 잘 어울려. 그는 억지로 웃었으나 가슴속에서는 서늘한 허전함이 피어올랐다. 저녁 무렵 그는 홀로 방에 앉아 있었다. 창밖에는 서서히 어둠이 내려앉고 있었다. 그는 손에 들린 잔을 오래 바라보다가 결국 내려놓았다. 그의 머릿속에는 단 하나의 질문만이 맴돌았다. 결혼이란 게 함께 있음에도 불구하고 왜 이토록 고독한가? 그는 문득 자신이 어떤 벼랑 끝에 서 있는 듯한 느낌에 사로잡혔다. 그녀는 곁에 있었지만 그 곁은 닿을 수가 없는 거리였다. 그리고 그는 직감했다. 이 불안한 침묵 속에서 머지않아 작은 균열이 큰 틈으로 벌어질 거라는 것을. 시간은 무심히 흘러갔다. 결혼한 지 몇 달이 지났지만 라프테프와 소피아 사이에는 여전히 차가운 공기가 흘렀다. 집안의 풍경은 변함이 없었고 식탁 위의 빵과 차도 어제와 다르지 않았다. 그러나 두 사람의 마음은 하루가 지날수록 조금씩 멀어져 가고 있었다. 아침 식탁에서 오가는 대화는 언제나 짧았다. 오늘은 무슨 계획이 있어요? 친정에 들를 생각이에요. 그 대화는 그곳에서 끊어졌다. 말은 서로의 마음에 닿지 못하고 허공에 흩어졌다. 라프테프는 그 침묵을 견디기가 어려웠다. 그는 무언가를 이어가려고 했으나 말은 늘 반쯤 길을 잃은 채 사라졌다. 그녀의 얼굴은 잔잔했지만 그 잔잔함은 문이 굳게 닫혀 있다는 표시 같았다. 저녁이면 그는 상점에 장부를 붙들고 앉아 있었다. 끝도 없이 이어지는 숫자들이 그의 눈을 지치게 했다. 이 장부는 도무지 끝이 없군. 그가 신음을 섞어 중얼거렸다. 소피아는 책을 덮으며 짧게 대답했다.
그건 당신이 감당해야 될 몫이잖아요. 그 말은 사실이었지만 그의 가슴은 그 사실보다 더 차갑게 내려앉았다. 그녀의 목소리에는 따뜻함이 없었다. 차분하고 담담했지만 그 단단함은 그를 더욱 외롭게 했다. 라프테프는 펜을 내려놓고 한동안 그녀를 바라보다 결국 시선을 거두었다. 돌벽에 대고 말을 건 것처럼 허무했다. 밤이 되면 그는 그녀 곁에 누웠다. 그러나 그녀는 늘 등을 돌린 채 잠들어 있었다. 그의 손은 허공을 더듬다가 끝내 어디에도 닿지 못했다. 그는 그 순간마다 자신이 투명한 사람처럼 느껴졌다. 곁에 있으나 존재하지 않는 것처럼. 어느 날 밤 그는 결국 속삭이듯 물었다. 소피야, 나를 사랑한 적이 있습니까? 방 안은 고요했다. 그녀는 움직이지 않았고 대답도 없었다. 그 침묵은 말보다 더 무겁게 가슴을 눌렀다. 라프테프는 대답을 듣지 못했지만 이미 알고 있었다. 그의 내면은 깊은 어둠 속으로 더 가라앉고 있었다. 며칠 뒤 그는 일터에서 돌아왔지만 그녀가 없었다. 하녀가 조심스럽게 말했다. 부인께서는 친정에 가셨습니다. 그는 짧게 고개를 끄덕였으나 그 말은 마음을 베는 칼날처럼 느껴졌다. 친정에 가는 건 당연한 일이었다. 그러나 그는 그것이 자신을 배제하는 듯 느껴졌다. 그날 저녁, 그는 혼자 식탁에 앉아 빵을 씹었다. 빵은 가루로 흩어졌지만 그 맛은 아무 의미도 없었다. 그는 이제야 알았다. 같은 식탁에 앉아 있다는 것이 곧 함께 한다는 뜻은 아니라는 것을. 그날 밤 그는 잔을 기울였다. 알코올은 목을 적셨으나 고독은 오히려 더 짙어졌다. 그는 술 기운에 젖은 목소리로 중얼거렸다. 나는 결혼을 했지만 여전히 혼자다. 시간이 흘러가면서 두 사람의 대화는 더욱더 줄었다. 눈길마저 서로를 비껴갔다. 라프테프는 그녀와 한 방에 앉아 있으면서도 서로 다른 세계에 있는 것 같은 기분에 사로잡혔다. 어느 저녁, 그는 그녀를 바라보며 입을 열었다. 소피야, 우리는 왜 이렇게 멀어진 걸까요? 그녀가 잠시 그를 바라보다 이내 고개를 숙였다. 대답은 없었다. 그 침묵이야말로 가장 잔혹한 대답 같았다. 라프테프는 손끝으로 탁자를 두드리며 말을 잇고 싶었지만 끝내 아무 말도 나오지가 않았다. 방 안은 숨막히는 듯한 정적에 잠겨 있었다. 늦은 밤, 그는 창문을 열었다. 차가운 바람이 방 안으로 스며들었다. 가로등 불빛은 흔들렸고 멀리서 들려오는 소리는 금세 사라졌다. 그는 얼굴을 감싸주며 속으로 말했다. 결혼은 우리를 하나로 묶지 않았다. 오히려 더 깊은 고독 속으로 몰아넣었다. 그의 가슴은 금이 간 유리처럼 불안정했고 그 불안은 갈수록 커졌다.
이 침묵은 언젠가 반드시 터져나올 것이었다. 말로 하지 못한 감정들이 쌓이고 쌓인 침묵은 언젠가 폭발할 것이다. 그는 창문을 닫고 등에 기대었다. 방 안은 적막했고 어둠은 더 깊어졌다. 그의 눈은 감기지 않았고 가슴은 불안에 쥐어짜였다. 곧 다가올 어떤 순간이 지금의 삶을 송두리째 바꾸어 놓을 거라는 예감을 그는 끝내 떨쳐내지 못했다. 3년이라는 시간은 느리면서도 빠르게 흘러갔다. 날마다 같은 길을 걷는 사람처럼 그들의 삶도 달라 보이지가 않았다. 그러나 거울 속 얼굴에는 세월이 남긴 그림자가 조금씩 드리워지고 있었다. 소피아의 눈빛은 여전히 차분했지만 그 차분함 속에는 예전보다 더 많은 무심함이 깃들어 있었다. 라프테프의 얼굴에는 피로가 짙게 드리워져 있었다. 처음 결혼을 했을 때의 긴장과 설렘은 이미 오래전에 사라져버렸고 그 자리를 대신한 것은 말없는 체념이었다. 아침 식탁 위에는 늘 같은 빵과 차가 있었다. 라프테프는 신문을 펼쳤고 소피아는 조용히 잼을 발랐다. 가끔은 날씨 이야기가 오고 갔고 가끔은 장바구니에 무엇이 더 필요한지가 언급되었다. 그러나 그 대화에는 온기가 없었다. 마치 의무처럼 흘러가는 말들 뿐이었다. 라프테프는 그녀가 내민 찻잔을 받아들며 문득 생각했다. 우리는 이렇게 3년을 함께 지냈지만 그러나 나는 여전히 그녀를 알지 못한다. 그리고 그녀 역시 나를 알지 못한다. 그들의 집은 겉보기에는 평온했다. 손님이 오면 차가 준비되었고 늘 웃음이 흘렀다. 소피아는 정갈하게 손님을 맞이했고 라프테프는 가볍게 농담을 건넸다. 그러나 손님이 돌아가면 집안은 다시 고요해졌다. 그 고요 속에는 함께 있음에도 함께하지 못하는 묘한 간격이 흘렀다. 라프테프는 그 간격을 메우려고 애쓰기도 했으나 어느 순간부터는 애쓰는 일조차 멈추게 되었다. 그는 알고 있었다. 그녀의 마음은 자신에게 머물지 않으며 자신의 마음 또한 이제는 소리 없이 식어가고 있다는 것을. 때로는 사소한 다툼도 있었다. 식탁 위의 작은 실수, 집안일을 두고 오가는 짧은 말싸움, 혹은 돈을 쓰는 방식에 대한 의견 차이. 그러나 그 다툼은 격렬하진 않았다. 오히려 서로 큰 감정을 쏟아낼 힘조차 사라진 듯했다. 다툼이 끝나면 둘은 다시 침묵으로 돌아갔다. 그 침묵은 이제 낯설지가 않았고 오히려 익숙한 공기처럼 방 안을 채우고 있었다. 라프테프는 가끔 그녀를 바라보다가 알 수 없는 연민을 느꼈다. 그녀는 여전히 단정하고 차분했으나 그 차분함 속에는 무언가 닫혀 있었다. 그는 마음속으로 중얼거렸다. 그녀도 나처럼 고독할까? 아니면 이미 나를 두고 마음을 멀리 보내버린 걸까? 그는 더 이상 대답을 찾으려 애쓰지 않았다.
새해라는 시간은 질문마저 지치게 만들었고 그에게 남은 것은 담담한 체념뿐이었다. 어느 저녁 그는 창가에 앉아 있었다. 밖은 어둑했고 가로등 불빛이 길게 번졌다. 소피아는 옆방에서 책장을 넘기고 있었다. 그 소리는 마치 다른 세계에서 들어오는 소리 같았다. 라프테프는 손에 들린 잔을 내려놓고 창밖을 바라보았다. 3년을 이렇게 살아왔다. 사랑은 없었지만 우리는 여전히 함께다. 결혼이란 어쩌면 이런 것인지도 모르겠다. 사랑이 없더라도 세월은 흘러가고 사람은 살아간다. 그는 한숨을 내쉬며 눈을 감았다. 그러나 곧 다시 눈을 떴다. 가슴속에서 지워지지 않는 불안이 다시 피어올랐기 때문이다. 밤이 깊어갈수록 침묵은 더욱 짙어졌다. 라프테프는 그녀 곁에 누워 있었지만 그녀는 여전히 등을 돌리고 있었다. 그는 눈을 감은 채 오래도록 깨어 있었다. 숨결 소리가 규칙적으로 이어졌으나 그 숨결은 자신에게 닿지 않았다. 그는 마음속으로 속삭였다. 체념 속에 묻혀 사는 것이 진정한 삶일까? 아니면 더 깊은 절망의 시작일까? 그는 알 수가 없었다. 3년이 흘렀다. 아침마다 같은 창문이 열렸고 바람은 낯익은 냄새를 데려왔으며 식탁 위에는 여전히 빵과 차가 놓여 있었다. 그 빵은 어제의 빵과 다르진 않았고 그 차도 어제의 차와 다르지 않았지만 세월은 조금씩 그러나 분명히 흔적을 남기고 있었다. 라프테프는 거울 앞에 서서 자신의 얼굴을 오래 들여다보았다. 거울 속에는 분명 자신이 있었지만 어딘가 달라져 있었다. 눈가에 깊어진 주름과 웃지 않은 입술, 그리고 쉽게 지쳐 보이는 어깨는 그가 지난 세월 동안 무엇을 잃고 무엇을 얻었는지를 조용히 말해주고 있었다. 그는 낮게 중얼거렸다. 이 3년 동안 난 무엇을 얻었는가? 사랑을 잃은 것일까? 아니면 애초부터 없었던 것일까? 소피아는 여전히 단정하고 조용했으며 아침이면 차를 내리고 책장을 넘기며 하루를 채웠다. 책장이 움직이는 소리가 방 안에 고요히 퍼졌고 그녀의 손끝은 언제나 일정했으며 햇빛은 여전히 멀리 머물러 있었다. 그 차분함은 예전처럼 차갑긴 하지만 그렇다고 따뜻하지도 않았다. 라프테프는 가끔 그녀를 바라보며 설명하기 어려운 연민을 느꼈다. 그녀는 여전히 젊었고 아름다웠으나 그 아름다움은 자신을 향하지 않았고 그는 속으로 물었다. 그녀도 나처럼 고독할까? 아니면 이미 마음을 다른 곳에 두었을까? 아침 식탁에서 오가는 말은 늘 같았다. 오늘은 어디로 가실 건가요? 별다른 계획은 없습니다. 오후에 친정에 들러야 돼요. 그 말들은 공기 속에 퍼졌다가 금세 사라졌다. 마치 벽에 부딪혀 메아리조차 남기지 않는 소리처럼
허무하게 흩어졌다. 라프테프는 신문을 펼쳤지만 활자들은 눈에 들어오지가 않았고 대신 그녀의 손을 바라보았다. 잔을 건네는 손, 조심스럽게 놓이는 접시. 그 움직임은 부드러웠지만 그 부드러움은 그에게 닿지 않았다. 사소한 다툼은 계속되었다. 식탁보 위에 흘린 차, 방 안에 두고 간 책, 돈을 쓰는 방식에 관한 의견 차이. 다툼은 짧았고 오래가지 않았으며 서로 큰 소리를 내지도 않았지만 그 짧은 말다툼 뒤에 남는 건 언제나 더 깊은 침묵이었다. 그 침묵은 이제 낯설지 않았고 오히려 오래된 가구처럼 방 안에 자리 잡아 그들 사이에 당연한 공기가 되어 있었다. 라프테프는 점점 말이 줄어들었다. 말은 쓸모없었기 때문이다. 던진 말은 그녀에게 닿지 않았고 돌아오는 대답은 차갑거나 지나치게 담담했으며 그래서 그는 차라리 침묵을 택했다. 그러나 침묵 속에서도 그의 마음은 여전히 흔들렸고 그는 자신에게 물었다. 결혼이란 무엇일까? 사랑 없이도 체념으로 이어지는 것이 결혼인가? 밤이 되면 그들은 여전히 같은 방에 누웠다. 소피아는 등을 돌린 채 잠들었고 라프테프는 눈을 감지 못한 채 그녀의 뒷모습을 바라봤다. 그의 손은 허공에서 망설이다가 결국 이불 위로 내려앉았고 닿지 못하는 거리는 같은 침대 안에서도 다른 세계를 만들고 있었다. 어느 날 밤 그는 아주 낮게 속삭였다. 우리는 왜 이렇게 멀어졌을까? 그녀는 아무 대답도 하지 않았고 긴 침묵만이 방 안을 채웠으며 그 침묵은 차라리 노골적인 거절보다 더 차갑게 느껴졌다. 라프테프는 눈을 감았으나 잠들 수가 없었고 그의 가슴은 더 깊은 어둠 속으로 가라앉았다. 3년은 그들에게 사랑을 주지 않았다. 물론 행복도 주지 않았다. 대신 남는 것은 체념이었고 설명되지 않는 고독이었다. 라프테프는 창가에 앉아 밤하늘을 바라보았다. 별빛은 멀리서 차갑게 빛나고 있었고 그는 속으로 말했다. 삶은 이렇게 멀어져 간다. 답이 없어도 마음이 비어 있어도 내일은 또 온다. 그의 가슴은 무거웠지만 동시에 가벼워졌고 그는 알았다. 사랑이 없어도 사람은 살아가며 체념 속에서도 세월은 흐르고 삶은 멈추지가 않는다. 새벽빛이 창문 사이로 스며들었다. 방 안은 고요했고 소피아의 호흡은 규칙적으로 이어졌다. 라프테프는 눈을 감으며 자신에게 속삭였다. 삶은 결국 이렇게 계속되는 것일지도 모른다. 방 안은 다시 깊은 고요에 잠겼다. 말없는 체념과 닫히지 않는 질문만이 그들을 감싸고 있었다. 그 고요함 속에서도 삶은 끊임없이 조용히 흘러가고 있었다.